연꽃 홍수 정령 몰랐었네. 비가 오면서 시나브로 개울을 덮고 논밭을 쓸고 대도를 넘을 때까지 그칠 거야 했었네. 몸물이 차올라 있을 때는 차마 그러리라는 것을. 물살에 휩쓸려 정처 없이 흘러가던 송아지의 애처로운 눈빛을. 가시연꽃잎 떠다니는 혼탁한 못 속에 연보랏빛 봉오리를 보고서야 알았네. 지게 한 짐 지고 건너오시던 아득한 선로이. 눅진한 홍수 끝에 저리도 넓적한 등판으로 하늘 밑에 연잎 떡하니 벌어져 알았네. 장독 엎어지고 깨어지고 허물어졌어도 대추나무 가지에 매달린 솥단지 내걸고 푹 퍼진 수제비 뜰 때 켜켜이 연잎알이 못 속에 앉아있는 걸 보고야 알았네. 흙탕물에 절은 방바닥 물때 벗기고 푹 꺼진 마루 훔치던 후덥지근한 그날의 태양 발그레 붉어진 연꽃이었네. 책장에 촘촘히 꽂혀있다 물벼락 맞은 몸들 낮장 헐지 않도록 다림질하여 말리던 한여름의 연잎들이 책갈피 같은 연밥을 내주는 걸 보고야 홍수였네. 연꽃 홍수 푸른 잎 펼치고 유구한 세월을 하나 떠받치고 온 중생들의 벅찬 환호성 연꽃 물결 홍수로 일렁거렸네.